2012ကနေစလောက်တာဒါလေးနဲ့ပဲတဲမူဝါကြောင့်ပြုတ်လာခဲ့တာကြာခဲ့ပြီပဲတမီးရဲ့ကျောင်းဆိုခဏရာကြီးကြီးတို့ဖွားတို့တရားနဲ့ရောင်းရတာ900ပတ်ဝန်းကျင်ပေါ့ဒါပဲကြီးကြီးကတော့မှတော့တော့တောင်းအောင်အဲ့လာပဲနှစ်ယောက်တနေ့ကုန်ရှာတာအဲ့ဒါပဲနှစ်ယောက်ပေါင်းမှဒါကြလဲစိုးပြန်လာလို့ပြောလာတယ်ဒါကြလဲမကုန်ဘူးပေါ့သူကြီးဈေးဆိုဒီလိုပဲပေါ့အဲ့ဒါခေါင်းကိုစိုးတော့ကြအောင်ဆိုပြီးပါတော့ဒီကလေးတို့ရှင်းပြပေးခြင်းကသူ့ပဲပဲရှိတော့တဲ့နောက်ပိုင်းမှာချွေးမှတူပါသူလေအဲ့ဒါလို့တခါကျလဲစိတ်ထဲမှာပီတိဖြစ်ဖြစ်လုံးလုံးမိတယ်စုံကူးလေးတစ်ချက်လဲထားတာဒီတိုင်းတော့လေအထက်မှာတရားလက်ထက်မရထက်900ပြည့်တယ်ဘယ်ရလဲဘယ်ရလဲမသိဘူးတမလေးကမလေးတော့လာလို့ပါလားယူရချက်လည်းမရှိဘူးဘယ်လိုဘယ်လိုတရားလဲလည်းမသိဘူးအရင်နေလည်းကြက်ကြက်ပြင်းပြင်းအိမ်တယ်မဖြစ်စေရင်ဟုတ်တော့မလားဆိုင်ဒီဒီကိုလေးပေါ့ဆရာလေးရှင်းလည်းမကောင်းလို့လေဟုတ်ကဲ့ဟုတ်ကဲ့တမလေးကနေပြီးတော့ဘွားတို့ဒီမုတ်ခတ်တို့စလောက်တာပေါ့နော်2012ကနေစလောက်တာဒါလေးနဲ့ပဲတဲမူဝါကြောင့်ပြုတ်လာခဲ့တာကြာခဲ့ပြီတော့တမီးရဲ့အဲ့ဒါ10နှစ်ပတ်ဝန်းကျင်ဖြစ်တယ်ပတ်ဝန်းကျင်2012တည်းကအားလုံးလေးလေ့လာလို့ရတယ်ဒါလေးပဲလောက်စားတာဟုတ်အရင်ကမမင်းအောင်မှာ68အသက်68ဘွားဒေါ်ထွေးတင်မှာတက်က69ဝေးချင်းနှစ်ယောက်ပဲမွေးတယ်ညောင်မွေးတာတယောက်ကအိုက်တူတာတားကဆုံးသွားတော့အခုအကြီးအကျယ်ရွာမှမှရှိတယ်။သူကတော့ဇရိတ်တွေဘာလဲလက်ကုံနဲ့သူတို့လစာလေးထုတ်သူလည်းဝန်းနေမယ်လေ။ဆန်လေးစီလေးဝယ်ပေးပါတယ်ဖားတို့နားခိုင်းနေဒါပေမဲ့တားသမီးတွေလည်းကိုယ့်လောက်ကြီးအရင်မပြေလဲတော့မနားနိုင်ဘူး။ဘယ်လိုပဲလုံတာနှစ်ယောက်ဆုံးကြောက်မရရင်မကောင်းတော့ဘူး။လေပေပေတေဒါလေးတွေလောက်ရတာပျော်လဲပျော်တယ်ကိုလုံးသက်တွေလည်းကြာနေတော့လေ။သမီးစားတာမှတိတော့ဒါလေးပဲလုံနေကြတာပဲ။ဟိုဥစားမီးလေးရှိတယ်။မီးလေးမှာအမေလည်းမရှိဖေလည်းမရှိအခုလက်ရှိအနေထားလေးမှာသူလေးရနေပြီးတော့လှုပ်လှုပ်ကြွေးရဲ့ဖားတို့ကတစ်ဖက်တလန်းဒါလေးတွေလှုပ်တယ်ဘာတော့ချာဘာရမီဖြစ်ဘက်ကအိမ်မှာအိမ်မှာဝိုင်းလှုပ်ပေးဖားကမနေ့ပိုင်းလေးကြားလို့ရှိလို့ရှိအဲ့ဒီကိုတို့တိုက်ခန်းလေးတိုက်ခန်းလေးမှာမနေ့ပိုင်းလို့တော့အဲမပြောသေးမုံလေးတို့ချီတမင်းလေးတို့ဒီမဖွက်တော့ကတော့နည်းနည်းပါးပါးပဲထည့်သွားတယ်အဲ့လိုလေးတွေတစ်ဖက်ရောင်းပေးတယ်မနေ့ပိုင်းတစ်စည်းဘူးနှစ်ယောက်တော့အတူတူရောင်းတယ်ညနေသေးကြတော့မနေ့ပိုင်းထွက်ဖို့လို့ဘာအိမ်မှာလောက်ရတယ်သူပဲသွားရောင်းတယ်ဒါကြလဲစိုးပြန်လာတယ်ပြောလာတယ်ဒါကြလဲမကုန်ဘူးကသူများဈေးဆိုတော့ဒီလိုပဲပေါ့ခမိုင်းကျေဆိုနှစ်ယောက်ပေါင်းဆိုတော့တမင်းကသူကမနေ့ပိုင်းလေးတော့5,000ပေါ့ညနေပိုင်းလေးတစ်စည်းဆိုတော့5,000ပေါ့အဲ့လိုလေးပေါ့တိတ်အများကြီးဆိုမကြံဘူးဈေးလုံးလေးအကုန်ကြီးတယ်ဟာရကျွန်တော်ဆိုနှစ်ယောက်ကြီးကြီးတို့ဖွားတို့တရားလေးရောင်းရတယ်9,000ပတ်ဝန်းကျင်ပေါ့ဒါပဲအများဆုံးရောင်းတာ1,000ကြီးကြီးက3,000ဆိုတော့1,000အဲ့လာပဲနှစ်ယောက်တနေ့ကုန်ရှာတာအဲ့ဒါပဲနှစ်ယောက်ပေါင်းမှာဒါအဖေမင်း9,000ကျတယ်မင်း9,000ကျတယ်ဖက်တွေတော့ဝါပြီးတယ်လေဖက်ကလည်းဒီတိုင်းလုံးလို့မရဘူးဒီဖက်တွေအဝတ်နဲ့တော့ဝါပြောင်းစီကြတော့လားဖားတို့မှာစီတန်းတော့နော်စီတန်းဟုတ်တယ်ဘာဘာစီတန်းလေးဘာပါပြလိုက်တာလဲစီဘူးလေးပြလိုက်အဲ့ဒါပဲတုံးတယ်သမီးတို့ပြတာလက်တွေမှာအဲ့ကြီးတလုံးမဲ့ဘူးတွေအဲ့လိုပဲတစ်ခါကုန်ပြေသွားတစ်ခါပေါ့စေတနာပေါ့မို့ကိုလည်းအဲ့လိုမျိုးမျိုးစောကောင်းကောင်းလေးပဲနည်းနည်းလေးကြီးရောခရရောင်းနေဆိုတော့အဲ့ဒါမေးရလို့ရှိစိတ်ဆိုးတယ်ခလေးမလေးသမီးတို့ရွေးတယ်ဘာမင်းနဲ့ဘာနဲ့ခရရောင်းပေါ့ဟောဘောက်တရားရောင်းတာလေမင်းอ่ะဘာလို့လောက်ကောင်နဲ့သမီးတို့မရောက်လာလေဖြစ်တာအဲ့လိုပြောတယ်သမီးရဲ့သိလားအဲ့ဒါနှစ်ယောက်သုံးယောက်အဲ့လိုမျိုးရဲ့အဲ့ဒါဟိုလေအစားအသွက်အုံးပြီးဆိုလဲမနေဘူးလေနော်တွေ့နော်သမီးရဲ့သမီးလက်တွေ့နေတဲ့အချိန်ပဲဆင်းပါ
ไอ้น้องเจ้าเราไม่เอาตรงฟ้ามันเราจะพ่ออยากกันขัดตัวประสูติเลยที่ยาวน่ะน้องจะเราตัวสักคนนึงพ่อสักชิ้นนึงไอ้น้องเจ้าละคลิปว่าลีดีแต่ไอ้น้องเจ้าละฟ้ามันเราจะมากันกับตัววันนั้นวันเราได้แต่จริงจริงอ่ะจริงจริงอ่ะวันนั้นพ่ออยากกันไปขัดน้องเจ้าละไปได้บ่าวสูบอยู่จีละจีละแต่ข้าเจ้าเสียงตั้งไอ้ชิ้นเต็มว่าละตัวเราไม่ใช่เราเต็มว่าเลยมาเลยจีหลานอาจจะจีหลานคลีดีมีอาชีพเล็บพี่มาดาวอ่ะอู้เด็ดมาทาละกูหาดีนะกูมาซ้ำเนี่ยเอาลูกเด็ดพาลูกออกมาเลยงาลูกมาพอเราอย่างนี้จะมาเต็มไปไหมเด็ดพอตอนนั้นกูนั่นมาเนี่ยเช่นใจตอนนั้นมาซ้ำช่วยเด็ดเออหลวงอ่ะลูกจุจะมาลงเหยียบมาลาลงเลยเด็ดตัวเราตัวเต็มไปละไอ้หลวงมาตัดเท้ากูมาใส่ไปสิยาลิเต็มไปหลวงเออหอบตัวหอบตัวส่วนน่าจะเราตัวพี่ตัวพี่นะกูเลยตัวไม่ยาวหนอค่ะยาวจีโอเมื่อสูบเราตัวเนี้ยกูนอนมีกว่าจะมาเพ็ดตัวตัวไว้อะละแต่ข้าเด็กยังยาวจ้าเว้ยกูรอดูท่านได้เป็นยังดูจะกูปูไปละแต่น้าจ้าตัวเนี้ยพายูลาไปไหมพายูลาไปยูลาไปจ้าละไอ้ตัวเนี้ยนี่เป็นตัวอะไรเจ้าเป็นยังเราเต้าเสี่ยวผิวอะไรมันน่ารอดไปเต้าเสี่ยวไปซาข้าไปกงกองเลยที่ท่านยังแบบนี้ที่เอาไว้เนี้ยสวยละเซมปีที่เราบอกที่เราบอกให้ลูกนั่นนี่ต้องนอนในแบบที่เราบอกคลีมาเรียเลยมีรู้ว่ามีรู้จี้อาเซมิชันแต่มีเราจี้เราเสียงนั่นจะเลยเนี้ยไม่รู้เสียเส้นมิชันตาบ้ามีเอ๋ไม่รู้น้าเองนะน้าเราตัวมิลาตันเนี่ยไม่รู้ลุลุล่ามาเลยลูกแต่เต้นจอยนี่ตัวไม่รู้มาตัวมิลาตีไปไม่รู้ยันล้มงานดีเราไม่รู้เดี๋ยววันนี้จะปีบจีบไปฮัลโหลทำไมฟาดพี่เจนสันนารีเดี๋ยวพี่เจนสันนารีเดี๋ยวตัวมิลาไม่เตะเจนเลยฟาดไม่เตะเจนเลยไอ้ตาไม่ได้ละตาลีเดียวมันยังไม่ได้เลยไอ้เด็กพวกกูสู้จะเอาตัวมาลูกที่เขาเรียกชีพอยู่ไปจริงแต่ตู้ไปไม่ใช่โดนหนักไปมาช่วยมาตัวตัวเลยไอ้เราลูกเด็กก็จะเสียใจมาปีที่พี่ไปเล่าลงมีเลยสู้มือเลยแต่แค่ไหนนะว่าหายแค่ไหนแต่ยังแค่ไหนเขาเรียกชีพอยู่ไปอาทิตย์ไปเรารู้มาตาลีชีพอยู่ไปตัวรู้อาทิตย์ไปจริงแต่ลูกไอ้เด็กคู่เป็นสาระแต่เราไม่ใช่มันเป็นมือในตังอะไรสู้เราเนี่ยก็รู้ซงนี่เล่นเล่าเนาะมาเล่นเล่ามาตีหลังอารมณ์มาด่าแม่ชิโร่เนี่ยอารมณ์ตัวแม่ก็ไม่ใช่นาแบบแม่อะไรอยู่ด้วยว่าสั่งเราได้ยินได้ว่าชิโร่เปลี่ยนแล้วจะมีอยู่อะไรแบบไม่สั่งเราไม่ชิโร่นี่เล่นตัวดูตู้อยู่ว่ายาวเลยตู้หันเนี่ยตู้ยื้อเฉลี่ยมาให้เรามาละทำไหมยินได้หน่อยเลยอาจารย์มาตียาแล้วเธอเนี่ยเธอไงอยากเธอมาด้วยพี่โรมาลามิยืดบอลมีลากองมาซาเธอได้ปะมีจะลบเยอะมากในเมื่อกว่ามาเปลี่ยนมันไม่ได้อยู่นี่อะไรนี่อะไรตัวมีเพียอะไรไม่ติดตัวมาลีมาเนี่ยตัวกำมาลีที่เขาล้างหัวเราซาเล่ป่าเลยซีเล่ป่าเลยเจ้าเวียเซโลเดี๋ยวนี้เว้ยพ่อแล้วชุดเชียร์ลูกใครรู้เลยลูกก็มาเอาไม่ได้น้อเลยพ่อเลยแกพ่อไม่ได้ไปปุ๊บไปแม่ก็มาชุดเชียร์อาลงคนเนี้ยตาตุ้มดีอาลงตัวไอ้ลายก็มาเยาว์เลยใช่ไหมเยาว์แต่ตุ้มดูว่าก็มาป่าไว้ไม่ได้ปุ๊บอะไรเนี่ยมาปีเดไอ้มงเนี่ยท้าสุดแล้วตัวไปเลยเล็ดเซฟเลยมาตุ้มเดียดีเด็กกัดไปเลยก็มาสุดามไม่ได้ปุ๊บไปละมาเราดูดูมิวเล็บเชี่ยลามันมาเที่ยวตัวเปียวเลยมาเราตีกันที่มือหลุดลามตีอยู่เลยเชี่ยวตาจีอาดีเลยมาเราตีกันที่มือหลุดลามตีอยู่เลยเดี๋ยวดูเดี๋ยวเดี๋ยวก็มาเองอยู่อาจจะแล้วไม่ชีพดูว่าไปหลุดเองอะไรแล้วไม่ติดแต่ยังในระจะจะเป็นแบบนี้ไม่ชุดเสียงพอดมาใช้ดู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 ว่าอะไรเช่นนั้นมันก็หลุดเลยบ้าอ๋อสันนัลีชีเอสันนัลีอ่ะไอ้ใจมาไหมใช่ใจมาเออให้ดูคุยกันเลยคุยกันเลยโอเคที่ได้เรียนอะไรที่ถนัดเลยพม่าปูโอราเดียวยาละจ้าวอะไรนี่โอราอัตราจาโรอัตราจาโรเลยตัวกำลังเลยตัวเลือกเฉยเลยส่วนอันลูกส่วนนี้ไม่ยาดันอยู่พอตัวพ่อที่ยังแต่งงานในส่วนกันมาที่มีอาวุธมาตัวนี้ยาดันนี่ถูกไปไหมตัวเสาต้องมีแต่ลงตัวลงที่เราเราเทียดอะบ่ตัวเนี่ยยาพี่เราจะทองจอเราไปอะเท่าดีเลยอาจจะเราตัวยักษ์กูจูบย่ออะไรบ่ต้องมีกูมาแค่เดียวสิ่งนี้ตากาเดี๋ยวตั้งเชื่อเดี๋ยวเราก็อะไรบ่จูบย่ออะไรบ่พงษ์นั่นแบบนี้
ตมี่อยู่อ่ะปีละเนี่ยเออตะเช่าเราเปียวไปรู้ยามล่ะคนละบ่ล่ะแล้ว0688 366 390ยาล่ะโอเคป่ะนี่ๆจ้ะพอมาไอ้ถิ่นไปแล้วตัวเลย12นาทีตัวเลยตะมีอ๋อไอ้ถิ่นกูปอกดาวว่ะอะลูกนาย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 ก็ยังไม่หนีก็ตะมีอ๋อมีกินนายนายตัวคงดีคงจะปอกดาวไอ้มาก้าวสู่ไหลจักช้าก้าวสู่ไหลขึ้นมาพอยามมาได้ชิมนี้ลาจองนั้นเลยจ้ะเด้อพอหมอปัดตรงนี้ได้ติเด้อโอเคอ่าปอกโดวะตะบ้าปอกโดวะตาดินสวยขึ้นมาตาไม่สวยขึ้นมาเนาะโอเคครับชิมาไม่สระเล่ส่งนี่ตัวมันแช่ๆมาแช่น่ะนี่ชื่อจะบาดิลูกเอบองอย่าบองกินอย่ามาดิใส่ก็ได้กูบาลัวสนะพี่บาดิเด้อไอ้ยานี่ไม่ชิมาเด้อโอเคครับจิแล้วจะไปบาเออปาโลโหลดีหมกแผ่ตะวุโลอเมญดิซ้อมต้องซวยอาเป้นี่แหละคนเนี่ยตาดูเนี่ยมีตาจุดิตาดิตะมีดิมีดิโหลเนาะตวาลียาลาลียามาเผาะมิจาบาสิโลอินสานะดิอาหลงยาชิจาบาดิโหลตาด้านยาโหลแลโลด้านยาจาบาสิ